ބިސްމިއްލާހި، އައްސަލާމު ޢަލައިކުމް. އެންމެ ފުރަތަމަ ހަމަ މި ފުރުޞަތު ލިބުނީތީ ﷲ އަށް ޙަމްދުކުރަން. ހަމަ އެއާއެކީގަ އުފާވެ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދަކީ މި އުނގޫފާރަށް ވަރަށް ޚާއްޞަ ދުވަހެއް. ދެގޮތަކުން ޚާއްޞަވޭ. އެއްގޮތަކީ ތަޢުލީމީ ގޮތުން އިތުރު ހަރަފަތަކަށް އުނގޫފާރުގެ ޒުވާނުންނާ އަދި މުޅި ރައްޔިތުންނަށް ދިޔުމަށްޓަކާ، ކުރިއަށް ދިޔުމަށްޓަކާ ފުރުޞަތު ލިބިގެންދިޔަ ދުވަހެއް. އުނގޫފާރުގަ އިސްލާމީ ޔުނިވަރސިޓީގެ ފަރާތުން ލާނިން ސެންޓަރެއް ހުޅުވިގެންދިޔަ ދުވަސް. ހަމަ އެ ހުޅު ސެންޓަރާ އެކުގަ އަނެއްކާ މިއަދަކީ އުނގޫފާރުގެ ދިރިއުޅުމަށް ބޭނުންވެފަ ތިބި މީހުންނަށް ބޯހިޔާވަހިކަމުގެ ފުރުޞަތު އިތުރުކުރުމުގެ ގޮތުން ސަރުކާރުން ހިންގަވާ ބިން ހިއްކުމުގެ މަޝްރޫޢު ފެށިގެންދާ ދުވަސް. އަޅުގަނޑު ދަންނަވާނީ އުނގޫފާރު ރައްޔިތުންނަށް މި ލިބުނު އުފަލަކީ މީ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު އަބަދަށްވެސް އެ އުފަލެއްގެ މަތީގަ ދެމި ތިބުމަށް ﷲ ލެއްވި ހެޔޮ ރަޙްމަތުގެ ތެރެއިން ހިނގާ ކަމެކޭ. އެއީ މިދެންނެވި ގޮތަށް ތަޢުލީމީ ގޮތުން އިތުރު އަނެއް ކުރިއެރުންތަކެއް ހުރަސްކުރުމަށް ފުރުޞަތު ލިބިގެން ދިޔުމާއެކީގަ ދިރިއުޅުމަށް ބޭނުންވާ އެންމެ އަސާސީ އަނެއް އެއްކަމަކީ ބޯހިޔާވަހިކަން، ބޯހިޔާވަހިކަން އިތުރުކުރުމަށްޓަކާ ބިން ހިއްކިގެން މި ދަނީ. އެހެންކަމަށް ވާތީ އުނގޫފާރުގެ ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިއަދު ތިޔަބޭފުޅުން މިކަން ކުރުމުގަ ތިދެއްވި އެހީތެރިކަމާ އެއްބާރުލުމަކީ މުސްތަޤުބަލުގަ ކަންކަން ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް މަގުފަހިވެގެން ދާނެ ކަމެއް. އަޅުގަނޑު ގަބޫލުކުރަން ޖެހޭނެ ކަމެއް ކުރުމުގަ އެންމެންގެ އެހީތެރިކަމާ އެއްބާރުލުން އެއީ ބަލާގަންނަން ތިބޭ ބަޔަކަށް ވަރަށް ފަސޭހައިން ބަލާގަނެވޭނެ ކަމެއް. ކަންކަން ކޮށްދޭ ފަރާތްތަކަށް ވަރަށް ފަސޭހަވެގެން ދާނެ ކަމެއް. އެހެންވީމަ ސަރުކާރުން ކަމެއް ކޮށްދެއްވާއިރު، ސަރުކާރުން ކުރައްވާ ކަންތައްތަކަށް ރައްޔިތުންގެ އެއްބާރުލުން ލިބުން އެއީ، ރައްޔިތުން ކަންކަމަށް ބޭނުންވެފަ ތިބި މިންވަރު ސަރުކާރަށް އެނގިވަޑައިގަންނަވާނެ ކަމެއް. އެހެންވީމަ، މިފަދަ ފުރުޞަތުތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް ރައްޔިތުންނަށް އަޅުގަނޑު ވަރަށް އިލްތިމާސް ކުރަން. ހަމައެއާއެކީގަ ހުރިހާ ބޭފުޅުން މި އިލްތިމާސްގެ ތެރެއިން މިހާރު އެމްޓީސީސީގެ ފަރާތުން އެދިލައްވާ ގޮތަށް އަނެއް މަސައްކަތް ހިނގަމުންދާ ގަޑީގަ، މި މަސައްކަތް ހިނގާ ސައިޓާ ދުރުން ކުދިން ގެންގުޅުމަށް އެ ކުއްޖަކަށް ލިބިދާނެ ގެއްލުމަކަށްޓަކާ ބޮޑަށް މި އެބޭފުޅުން އެގޮތަށް އެދިވަޑައިގަންނަވަނީ. ހަމަ އެއާއެކީ އަދިވެސް ދަންނަވާލަން، މިފަދަ ގިނަ ހަރަކާތްތައް ތިބޭފުޅުން ހަމަ މި އާއިލާތަކުން، މި ކުލަބް ޖަމްޢިއްޔާތަކުން އަދި ޕާޓީގެ ގޮފިތަކުން ވެސް ހަމަ ހިންގުމަކީ އެއީ މަސައްކަތް ކޮށްދިނުމަށް އައިސް ތިބޭ މީހުންނަށް އިތުރު ހިތްވަރެއް ލިބި، އަދި ކަންކަން ކުރުމުގަ އަޅުގަނޑުމެން ވެސް ބޭނުންވާ ކަންތައްތަކެއް ކުރެވިގެން ދާނެ ކަމެއް. އެހެންވީމަ މި ފުރުޞަތުގަ މިއަދުގެ މި ހުރިހާ ކަމެއްގަ ބައިވެރިވި އުނގޫފާރުގެ ލޮބުވެތި ރައްޔިތުން، އަދި ހަމައެއާއެކީ ރަށުން ބޭރު ވަޑައިގެން ތިބޭ ބޭފުޅުން، އަދި ހަމައެއާއެކު އެކި ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ދެއްވަމުން ގެންދާ އެކި އެކި ޓީމްތަކަށް ހަމަ ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު އުނގޫފާރު ކައުންސިލްގެ ނަމުގަ އަދި ރައްޔިތުންގެ ނަމުގަ މަރުޙަބާ ޝުކުރު ދަންނަވަން. މިހާރުވެސް މި 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ މިހާރުގެ ރައީސް ޑޮކްޓަރ މުޢިއްޒު ވިދާޅުވެފަވަނީ އުނގޫފާރުން ހިއްކެވި މިންވަރަކަށް ބިން ހިއްކަވާ ދެއްވާނަމޭ. އެ ވިދާޅުވި ވިދާޅުވުމާ ގުޅިގެން އަޅުގަނޑުމެން މި 7 ޑިސެމްބަރުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް އެޑްރެސްކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ވިދާޅުވުން ހަނދުމަފުޅުކޮށް އަރުވާފަ އޮންނާނެ. ދޭ ސިޓީއަށް އަޅުގަނޑުމެންނަށް ޖަވާބު ލިބުނު ތިން ދުވަހުގެ ތެރޭގަ މި ކޮންސްޓްރަކްޝަން މިނިސްޓްރީއަށް ހުށަހަޅާގެން ކުރިއަށް ވަޑައިގަންނަވާށޭ. ދެން އަޅުގަނޑުމެން ކޮންސްޓްރަކްޝަން މިނިސްޓްރީއަށް އޭތި ސިޓީ ފޮނުވިން. ހަމަ އެއާއެކުގަ މިދިޔަ ޖަނުއަރީ މަހުގެ 8 ވަނަ ދުވަހު އަޅުގަނޑަށް، މި ހިނގާ ޖަނުއަރީ މަހު 8 ވަނަ ދުވަހު އަޅުގަނޑަށް މިނިސްޓަރ ބައްދަލުވި. ބައްދަލުވެ މިނިސްޓަރ ވިދާޅުވި، އިރާދަކުރެއްވިއްޔާ ރައީސްގެ ވައުދުފުޅާ އެއްގޮތަށް އުނގޫފާރުން ހިއްކެވި ވަރަކަށް ބިން ހިއްކަވާ ދެއްވާނަމޭ. އެކަމަކު ފަހަރުގަ މިހާރު މިދާ މަޝްރޫޢު އެއީ 10 ހެކްޓަރ މިހާރު އެމްޓީސީސީ ހަވާލު ކުރެވިފަ އޮތީ. ތިމަންމެން މިދަނީ ނެގޯޝިއޭޓް ކުރަމުންނޭ، އަނެއް މި ކޮންޓިނިއުސްކޮށް ގެންދެވޭނެ ގޮތަކަށް މިކަން އިންތިޒާމު ކުރުމަށްޓަކާ. އެހެންވީމަ އުއްމީދު ކުރާށޭ، ރައީސްގެ ވައުދުފުޅާ އެއްގޮތަށް ކުރިއަށް ދާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ އެ ވިދާޅުވި ގޮތަށް ހަމަ 10 ހެކްޓަރ މާ ބޮޑުކޮށް ވެސް ހިކިގެން ގޮސް އުނގޫފާރު ހިއްކެވި ވަރަށް ހިކިގެން ދާނެ ކަމަށް. މިއަދު އަޅުގަނޑުމެން ކުރިއަށް މިގެންދިޔަ ހަރަކާތަކީ އަނެއް ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މި މަރުޙަބާ ދެންނެވުމަށްޓަކާ ނުވަތަ މިކަން ފެށުމަށްޓަކާ އުފާ ފާޅުކުރުމުގެ ގޮތުން އުނގޫފާރުގެ ހުރިހާ ޑިންގީތައް ދުއްވާ ހުރިހާ ޑިންގީގެ ވެރިންނާއެކު އަޅުގަނޑުމެން ބައްދަލުވުމެއް ބޭއްވި. ބައްދަލުވުމެއް ބާއްވާފަ އެ ޑިންގީތަކުގެ ހަރަކާތެއް މި ރޭވީ އެއީ އުނގޫފާރުގެ ފަރާތުން ޖައްރާފަ ފަރިވަޅު ގެންދިޔުމަށް. ފަރިވަޅު ގެންދިޔުމަށް ރޭވިފަ އޮތީ އެއީ ހަމަ އިހުޒަމާނުގަ މި ތައްޔާރުކުރާ ބަތްކޭން، ކޭން މަލާފަ މި ކިޔާ ގޮތަށް ހަމަ ވަރަށް ގިނަ ވައްތަރުތައް އޭގެ ހިމަނާގެން ކޭމެއް މަހާ ޖައްރާފަށް އެރުވުން. އޭގެ އިތުރަށް މި ހަރަކާތުގަ ބައިވެރިވާން ވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުންނަށް، އެއީ އަދި ރަށުން ބޭރު ބޭފުޅެއް ކަމަށް ވިޔަސް، މަސައްކަތުގަ ޝާމިލުވާ ބޭފުޅެއް ކަމަށް ވިޔަސް، އަދި ރަށުގަ ދިރިއުޅުއްވާ، އަދި ރަށަށް މިވަގުތު ޒިޔާރަތްކުރާ ތިބި ބޭފުޅަކަށް ވެސް ބައިވެރިވެވޭ ގޮތަށް ބޮނޑިމަތް ޖާފަތެއް މި ތައްޔާރު ކުރީ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިޔުމުގަ އަނެއް ނެގި ޓީމެއް، އެ ޓީމު އެ ހުރިހާ މުއައްސަސާތަކެއް ގުޅިގެން ނެގި ޓީމެއް. އެ ޓީމުގެ ބޭފުޅުންގެ މަސްއޫލިއްޔަތުގަ އޮންނާނީ މިއަދުގެ މި ހަރަކާތް ރޭވުމުގަ އެކި އެކި އިންތިޒާމްތައް ކުރެއްވުން. އެގޮތުން މިހާރު މި އުފާއިން ގެންދަވާ އިންތިޒާމްގެ ތެރެއިން އަޅުގަނޑު މިހާރު ވާހަކަ ދައްކަން މިހިރީ. އެހެންވީމަ ލައިވް ކުރުމާ އަނެއް މި އިންޓަވިއުއަކީ އުފާ އައި ދުރަށް މި އުނގޫފާރު ހަރަކާތްތައް ފޮނުވާދިނުމުގެ ގޮތުން މަސައްކަތް ކުރެއްވި ބޭފުޅުން. އެހެންވީމަ އެކަމަށްޓަކާ މިދެންނެވި ގޮތަށް އިންތިޒާމް ކުރަން ހުރިހާ ކަމެއް ހަމަ ކުރިއަށް ހިނގައްޖެ ވަރަށް ފޯރިޔާ ޖޯޝުގަ. އެހެންވީމަ ހުރިހާ ފަރާތްތަކަށް ހަމަ ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މި އިވެންޓު ދުރަށް ފޮނުވާދިނުމުގެ އުފާއިން ތި ގެންގޮސްދޭ ހަރަކާތަކީ އަޅުގަނޑު ވަރަށް އުފާވާ ކަމެއް. އުނގޫފާރު އިޝްތިހާރު ކުރުމަށްޓަކާ ތިބޭފުޅުން ތި ކޮށްދެއްވާ މަސައްކަތް އަދި އުނގޫފާރުގެ ރައްޔިތުންގެ އިޙްސާސްތައް ދުރުގަ ތިބި މީހުންނަށް އަޑުއިއްވުމަށްޓަކާ ތި ކުރައްވާ މަސައްކަތަށް ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދަކީ މާތް ﷲ މިފަދަ ދުވަސްތައް އަޅުގަނޑުމެންނަށް ގިނަގިނަ މިންވަރު ކުރެއްވުން. އައްސަލާމު ޢަލައިކުމް. ގަސްރުކުން މަލަފެވޭ ރީތި މި ގައިމު ހިތް ހަމަޖެހޭ ޖައްވު މީ. ހޫނު އަވި ދޭ ރާއްޖެ މީ. އޯ ވަޒަނެއް މީ ލޯ. އަދި އުނގޫފާރުގެ ބިން ހިއްކިގެން ދިއުމަކީ އެއީ އަޅުގަނޑުމެން މުޅި އުނގޫފާރަށް ލިބިގެންދާ ވަރަށް ބޮޑު އުފަލެއް. އުނގޫފާރަކީ މިހާރު އަތޮޅުވެރިކަން ކުރާ ރަށަށް ވެފަ، އަދި އާބާދީގަ ހަގީގަތުގަ މިރަށުގެ އާބާދީގަ މި 1800 މީހުން ތިބި ކަމުގަ ވިޔަސް މިރަށަކީ 3000 މީހުން ދިރިއުޅެމުންދާ ރަށެއް. އެހެންމަ މިތަނު މިރަށުގަ މިހާރު ގެދޮރުގެ ދަތިކަން މިއޮތީ އިންތިހާ ވެރިވެފަ. މިހާރު މިރަށުގަ ވެސް ގެވަޅު ނުދޫކުރެވޭތާ އެތައް އަހަރެއް ވެގެން މިދަނީ. ރައްޔިތުން އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް އެދެމުން އެދަނީ. އެހެންމަ ބިން ގެވަޅު ނުދެވިގެން މިދަނީ ހަގީގަތުގަ މިރަށުގަ ބިން ނެތުމުގެ ސަބަބުން. އެހެންމަ މިފަދަ ބޮޑު މަޝްރޫއެއް އުނގޫފާރުގަ ހިނގާގެން ދިއުމަކީ އުނގޫފާރުގެ މުޅި ރައްޔިތުންނަށް ވެސް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް، ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އަދި އުނގޫފާރު ރައްޔިތުން އަބަދަށްޓަކާ ކުރަމުން އައި އުއްމީދެއް މީ. އެހެންމަ މިއަދަކީ އަޅުގަނޑުމެންގެ ތާރީހުގަ ވެސް ވަރަށް ބޮޑު އުފާވެރި ދުވަހެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ. އަޅުގަނޑު އަސްލު ދަންނަވާނީ އުނގޫފާރު ޒުވާނެއްގެ ހައިސިއްޔަތުން ދަންނަވާނީ އަސްލު ވަރަށް ގިނަ ދުވަހެއްގެ އުއްމީދެކޭ ފުރިހަމަވެގެން މިދިޔައީ. ހަގީގަތުގަ މިކަހަލަ ބޮޑެތި ތަރައްގީގެ މަޝްރޫއުތައް އެރަށެއްގަ ހިންގެން ދިއުމަކީ އެރަށެއްގެ ޒުވާނުންނާ އަދި ރައްޔިތުން، ހާއްސަކޮށް އެ ރަށެއްގެ ރައްޔިތުން ހިމެނޭހެން މިކަމަށްޓަކާ އުފާވާނެ، ފަޚުރުވެރިވާނެ ކަމެއް. އެކަމަށްޓަކާ ހަމަ މި ނިމިދިޔަ ސަރުކާރަށާ އަދި މި ސަރުކާރަށް، މި ސަރުކާރުގެ ހުރިހާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑުގެ ނަމުގައި އަދި ރައްޔިތުން ނަމުގައި އަޅުގަނޑު ހަމަ ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުމެން އުއްމީދަކީ މިރަށުގަ ބިން ހިއްކެން އޮތް އެންމެ ބޮޑު މިނަކަށް ހިއްކާ ދިނުން. އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން ސަރުކާރުން އެކަންކަން ކޮށްދެއްވާނެ ކަމަށް. އެ ރައްޔިތުން އެދޭ ކަންތައްތައް ހަމަ ކޮންމެ ސަރުކާރަކުން މަސައްކަތް ކޮށްދެއްވާނެ. އެހެންމަ ހަމަ މި ސަރުކާރުން ވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެން މި އެދޭ އެހެން އުނގޫފާރުގެ ހިއްކަން އޮތް އެންމެ ބޮޑަކަށް ހިއްކާދޭނެ ކަމަށް. އަޅުގަނޑު ހަމަ އަދިވެސް އެއްފަހަރު ހަމަ ސަރުކާރަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު މިއަދު ވަރަށް އުފާވޭ މި ސަރުކާރުން އުނގޫފާރު ބިން ހިއްކާ ދެއްވާތީ އިނގޭތޯ. އަދި އުއްމީދު ކުރަނީ މިއަށްވުރެން ބޮޑުކޮށް މި ސަރުކާރުން އަޅުގަނޑުމެންގެ ރަށް ހިއްކާ ދެއްވާނެ ކަމަށް އުއްމީދު މި ކުރަނީ. ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި. އަޅުގަނޑު މިއަދު އިނގޭތޯ ވަރަށް އުފާ. މީ އަޅުގަނޑު ގާތްގަނޑަކަށް މީގެ 10 ވަރަކަށް އަހަރު ކުރިން މި ދެން މި ހާސިލު މި ކުރެވުނީ އިނގޭތޯ. ދެން އަޅުގަނޑު އިރާދަފުޅު ކުރެއްވީމަ މާތް ﷲ އަޅުގަނޑު ލެއްވި ނިޢުމަތެއް ގޮތުގަ މީތި ގަބޫލު ކުރަނީ، ބަލާގަންނަނީ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ﷲ އިރާދަ ކުރެއްވިއްޔާ މުއިއްޒު ސަރުކާރުން ވިދާޅުވެފަ އޮތީ އުނގޫފާރު ހިއްކެން ބޮޑުކޮށް ހިއްކާދޭނަމޭ. އޭތި ހަމަޖެހިގެންދާ ދުވަހަކަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ދިވެހި ސަރުކާރަށް ޝުކުރިއްޔާ. ގަސްރުކުން މަލަފެވޭ.